దేవీం సరస్వతీం వ్యాసం దేవీం సరస్వతీం వ్యాసం తో జయముదీరయేత్ తతో జయముదీరయేత్. ప్రాయేషు అభద్రేషు నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా నిత్యం భాగవత సేవయా ఉత్తమ శ్లోకే భగవతి భవతి న ఇష్టికి భవతి నైష్టికీ. కృష్ణాయ వాసుదేవాయ కృష్ణాయ వాసుదేవాయ నందనాయ చ దేవకీ నందనాయ చ గోపకుమారాయ నందగోపకుమారాయ గోవిందాయ నమో నమః. గోవిందాయ నమో నమః. దయచేసి ప్రతి ఒక్కరు మీరందరూ కూడా నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈరోజు నా గురువు గారు అయిన హిజ్ హోలీనెస్ జయపతాక్ మహారాజ్ వారు మరియు నా పరమ గురువు అయిన హిజ్ డివైన్ గ్రేస్ చరణ భక్తి వేదాంత స్వామి శ్రీ ప్రభుపాదుల వారు నా చేత ఎంత మేరను పలికిస్తారు ఎంత మేరను పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజన శిలాకే చక్షురున్మిలితమేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోవిష్టం స్థాపితమేన భూతలే స్వయం రూపకదా మహం దదాతి స్వపదాంతికి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతి గోపేష్ గోపికా కాంత రాధా కాంత కృపా సింధు పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమః ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాభూతలే శ్రీమతే జయపతాక స్వామి నితినామ్ని. నమో ఆచార్యపదాయ నితాయ కృపదాయ గౌరకతా దామోదాయ నగర గ్రామతారిణి. నమః ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాభూతలే శ్రీమతి భక్తి వేదాంత స్వామి నితినామ్ని. నమస్తే సరస్వతి దేవ గౌరవాన్ని ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శివాస్ అది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ్ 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 హరే హరే. మొదటి స్కందం 2వ అధ్యాయం 7వ శ్లోకం. వాసుదేవే భగవతి భక్తి యోగ ప్రయోజిత జనయత్యాశు వైరాగ్యం జ్ఞానచ్చ యదహైతుకం. సో ఇప్పటిదాకా సమ్మరీ ఏమంటే 6 ప్రశ్నలు అడిగారు. దీంట్లో నైమశారణ్యంలో ఉంటే అక్కడికి వచ్చిన ఋషులు మునులు అందరూ కూడా ఎవరిని అంటే శ్రీల సూత గోస్వామిని. సో 6 ప్రశ్నలకి ఇక్కడ ఒకదాని తర్వాత ఒకటి సమాధానం ఇస్తున్నారు. సో ఇప్పుడు సమాధానం ఇస్తున్నది మొట్టమొదటి ప్రశ్న. లోక కళ్యాణం కోసమని ఏం చేస్తే మంచిది అంటే దానికి భగవంతుణ్ణి సేవ చేసుకోవాలి. అది కూడా ఎటువంటి సేవ? భక్తియుక్త సేవ. అది చేసుకోవడం అనేది అందరికీ కూడా సర్వలాభదాయకం అవుతుంది, సర్వశ్రేయస్కరం అవుతుంది అని చెప్పనన్నారు. కానీ అది చెప్పే కంటే ముందు తను శ్రీల సూత గోస్వామి తన గురువు అయిన శ్రీల సుఖదేవ గోస్వామిని ప్రార్థించారు. మరియు వ్యాస మహర్షిని కూడా అతను పూజించారు. మరియు సాక్షాత్ భగవంతుణ్ణి అతను ప్రార్థించుకున్నారు. అండ్ సరస్వతీదేవి వారందరినీ కూడా ధన్యవాదాలు తెలియజేసుకున్నారు. వారందరి కృప వల్ల మనకి ఈరోజు శ్రీమద్ భాగవతం అనేది మన ముందున్నది. సో భగవంతుడు భాగవతం రూపంలోని ఇప్పుడు పుస్తక రూపంలో ఉన్నారు అనేసరి. సో నెక్స్ట్ ఇప్పుడు ఏం చెప్తున్నారు చూద్దాము. By rendering devotional service unto the personality of Godhead Sri Krishna, one immediately acquires causeless knowledge and detachment from the world. Purport by Srila Prabhupada, Jai Srila Prabhupada. Those who consider devotional service to the Supreme Lord Sri Krishna to be something like material emotional affairs may argue that in the revealed scriptures, sacrifice, charity, austerity, knowledge, mystic power, and similar other process of transcendental realization are recommended. According to them, bhakti or the devotional service to the Lord is meant for those who cannot perform the high-grade activities. సో జ్ఞానయోగము, ధ్యాన యోగము, అష్టాంగ యోగము, సో అవన్నీ కూడా ఏంటి అని అంటే అది యాక్చువల్గా భగవంతుడిని పొందే సంసాధనలవంతా కూడా. సో అవి ఒక్కొక్క వర్ణాల బట్టి ఒక్కొక్కరు చేసుకుంటూ రావాలి. సో ఇది భక్తియుక్త సేవ అనేది అన్నిటికంటే ఈజియెస్ట్ది, సింప్లెస్ట్ది. కాబట్టి అది అంతగా చేయవలసిన అవసరం లేదు. అది మామూలు జనాల కోసం అని మామూలుగా లౌకికులు లేకపోయిందా నిర్విశేషవాదులు, శూన్యవాదులు వాళ్ళు
ఎక్కువగా దాని గురించే చర్చిస్తారు. భక్తి అనేది అది మామూలు వాళ్ళ కోసమని, అధముల కోసమని, తెలివి లేని వాళ్ళ కోసమని అని వాళ్ళు వాదిస్తూ ఉంటారు. అకార్డింగ్ టు దెమ్, భక్తి or the devotional service to the Lord is meant for those who cannot perform the high grade activities. Generally, it is said that the bhakti cult is meant for the Shudras, Vaishyas, and less intelligent women class. But that is not the actual fact. సో నిర్విశేషవాదులు, శూన్యవాదులు, సో వాళ్ళందరూ కూడా ఇది చేసేది ఏంటి అని అంటే ఆర్గ్యూ చేసేది, వాళ్ళు చెప్పేదంతా భక్తి అనేది అది సునాయాసంగా చేసేది. భగవంతుడు అంత సునాయాసంగా ఎక్కడ దొరుకుతారు? అంత సునాయాసంగా దొరకరు కదా. అందుకోసమని మనం ఫస్ట్ వేదాలని పాటించాలి. వేదాలలో చెప్పినట్టుగా కర్మకాండ అది మనం పాటించాలి అని అంటారు. ఇప్పటికి కూడా చూడండి, హయ్యర్ బ్రాహ్మిన్ క్లాస్ వాళ్ళు ఏంటి అని అంటే ఈ జపము అవంతా చేయండి అని అంటే వాళ్ళు అంత ఈజీగా చేయరు. ఏంటి ఊరికైనా పేరు జపం చేసేసినంత మాత్రాన భగవంతుడు దొరికిపోతారా? మనం పాటించాలి, నియమ నిష్ఠగా పాటించాలి. మనం నియమాలన్నింటినీ కూడా నిష్ఠగా పాటించాలి. అందుకోసమనే వాళ్ళేంటంటే మడి కట్టుకోవడము, ఇంటి ముందు ముగ్గేయడము, భగవంతుని విగ్రహానికి వాళ్ళు దీపారాధన చేయడము. వాళ్ళేంటి అని అంటే ఆ మడి ఆచారం అనేది ఎంత ఇదిగా పాటిస్తారు అని అంటే వాళ్ళు ఆ టైంలోని అంటే ఆ మడి ఆచారం ఉండే టైంలోని వాటిలోనంతా కూడా ఎంత పద్ధతిగా పాటిస్తారు అని అంటే ఇప్పుడు వాళ్ళు భగవంతుడి నామం గాని అటువంటివేమీ జపం చేయరు. వాళ్ళు కొన్ని కీర్తనలు పెట్టుకుంటారు. కష్టసాధ్యమైన శ్లోకాలన్నీ నేర్చుకుంటారు. మామూలుగా మనుషులందరూ అలాంటి శ్లోకాలన్నీ నేర్చుకోలేరు. సో, ఒక్కొక్క దీంట్లోని సీజన్‌లోని భగవంతుడిని ఒక్కొక్క రకంగా ఆరాధిస్తారు. మామూలుగా డిసెంబర్ మంత్‌లోని ఆ రకంగా సో, అమ్మవారిని ఆ టైంలోని ఆండాళ్ రూపంలోని కొలుస్తారనమాట. సో, దానికోసమని సెపరేట్ కీర్తనలున్నాయి. అలాంటివి నేర్చుకుంటారు. చాలా కష్టపడతారు. వాళ్ళ ఉద్దేశంలోని భగవంతుడు అంత సునాయాసంగా దొరకరు. భక్తి అనేది చాలా సింపుల్. కాబట్టి ఇది శూద్రుల కోసం విడిచిపెట్టేయాలి. ఎవరైతే అతిగా శ్రమించలేరో వారు ఇంత అంటే నోరు తిరగనట్టుగా ఆ రకంగా శ్లోకాలు అవంతా పఠనం చేయలేరు. అటువంటి వారి కోసమని మనం భక్తి అనేది ఉంచేద్దాము. ఎందుకంటే అది ఈజియెస్ట్ వే. జస్ట్ భగవంతుడి నామం జపం చేయడము, భగవంతుడికి నైవేద్యం పెట్టడం, భక్తులకి మనం సేవ చేసుకోవడం. శ్రీమద్ భాగవతం నిత్యం దాన్ని పఠనం గాని, శ్రవణం గాని, యాక్చువల్‌గా శ్రవణం ఇంకా బెటర్. ఆర్ ప్రభుపాదుల వారి ద్వారా అంటే రాయబడిన ఆ శ్రీమద్ భాగవతం వ్యాఖ్యానంతో పాటు అది కూడా వినిన ఫలితమే దొరుకుతుంది. సో, ఆ రకంగా చదివిన సో, ఆ రకంగా మనం చేస్తే అది చాలా సింపుల్ వే అది. దానికి పెద్దగా నియమాలు అవంతా గూడా లేవు. సో, భాగవత విధిలోని మనకి ఎటువంటి నియమములు లేవు. ఈవెన్ స్త్రీలు తన మాసిక ధర్మం టైంలోని కూడా జపం అనేది చేయొచ్చు. శ్రీమద్ భాగవతం పఠనం అనేది చేయొచ్చు. శ్రవణం అనేది చేయొచ్చు. బట్ ఓన్లీ భాగవత విధి దాకా చేయొచ్చు. పంచరాత్రికా విధికి దానికి కొన్ని రెస్ట్రిక్షన్స్ ఉన్నాయి. కొన్ని కాదు చాలా ఉన్నాయి. సో, ఆ రకంగా పాటించడం అనేది అన్నిటికంటే ఉత్తమమైనది. ఏదైతే మనకి భగవంతుడి ద్వారా, గురువు ద్వారా మనకు తెలిసినదో అది మనం చేసుకోవడం మంచిది. కానీ ఎవరైతే టూ మచ్ ఇది మనకి రూల్స్ అండ్ రెగ్యులేషన్స్ అందుకోసమే అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమ ఆగ్రమః మరియు నియమ అగ్రమః. సో, నియమ అగ్రమః, ఆగ్రమః 2 రకాలు. అతి త్వరగా దేన్ని మనం యాక్సెప్ట్ చేసేయకూడదు. ఇది రూల్ అంటే ఓకే. ఓకే. ఈయన దేవుడు అంటే సూపర్ వెరీ గుడ్. షిరిడి బాబా దేవుడు అనంగానే ఓకే. ఓకే. నేను ఆయన్నే పూజిస్తాను. పుట్టపర్తి బాబా దేవుడు అనంగానే ఆయన్ని నమస్కరించేయడం. అది ఒక రకంగా మరీ టూ మచ్ తొందరగా అది యాక్సెప్ట్ చేసేయడం. ఎటువంటి తర్కం అవేమీ కూడకుండా. నియమ ఆగ్రమః, నియమ అగ్రమః. ఇంకోటేమంటే అసలు కృష్ణుడు దేవుడు, దేవాది దేవుడు అని చెప్తే అదేలాగా కృష్ణుడు మాత్రం ఎలా అవుతారు? ఆర్గ్యూ చేస్తూ ఉండడం. తర్కం ప్రెజెంట్ చేసినా సరే కూడా దాన్ని నమ్మకం ఉండకపోవడం. సో, ఆ రకంగా 2 కూడా డేంజరస్సే. కాబట్టి ఇది మామూలుగా జనాలు అనుకునేది ఇది చాలా ఈజీ. కాబట్టి ఇది లోవర్ క్లాస్ ఆఫ్ పీపుల్ కోసమని. కానీ ఇది నిజం కాదది.
The bhakti cult is the topmost of all transcendental activities, and therefore it is simultaneously sublime and easy. అది చాలా సునాయాసంది అండ్ అది కూడా ఆనందదాయకమైనది. అండ్ శ్రీమద్ భాగవతంలోని ఎక్కడికక్కడ మీరు చూసినట్లయితే వారు గొప్ప గొప్ప అంతా సంసాధనలంతా పెట్టుకొని వాళ్ళు మడి ఆచారాలతో చేసినట్టుగా కాదు. ధ్రువ మహారాజ్ గాని, ప్రహ్లాద్ మహారాజ్ గాని ఇక్కడ మనకి ఎంత మందిని చూసినా సరే కూడా అందరిది కూడా మనం కథలు వినినట్లయితే అందరూ కేవలం భగవంతుని భక్తి చేసుకొని వారందరూ కూడా అది కూడా భక్తియుక్త సేవ చేసుకొని భగవంతుడి దగ్గరికి చేరుకున్న వారు ఉన్నారు అందరూ. అంతేగాని ఎవరు కూడా కష్టపడి మడి ఆచారాలు అంతా చేస్తూ ధ్యాన యోగము, జ్ఞాన యోగము, అష్టాంగ యోగం చేసుకొని ఎవరు కూడా భగవంతుడి దగ్గరికి చేరిన సందర్భాలు లేవు. మనకి రాక్షసులు వాళ్ళంతా కూడా శివుడిని ప్రార్థించేదానికి అష్టాంగ యోగం అటువంటివి చేయొచ్చేమో. కానీ దేవాది దేవుడి కోసం అనేసి ఇంత కష్టపడాల్సిన, శ్రమించాల్సిన అవసరం లేదు. భక్తియుక్త సేవ చేసుకుంటే చాలు. అదే మనకి ఇక్కడ శ్రీమద్ భాగవతంలో ఇచ్చున్నారు. సో ఇట్ ఈస్ సబ్లైమ్ ఫర్ ద ప్యూర్ డివోటీస్ హూ ఆర్ సీరియస్ అబౌట్ గెటింగ్ ఇన్ కాంటాక్ట్ విత్ ది సుప్రీం లార్డ్, అండ్ ఇట్ ఈస్ ఈజీ ఫర్ ది నియోఫైట్స్ హూ ఆర్ జస్ట్ ఆన్ ది థ్రెషోల్డ్ ఆఫ్ ది హౌస్ ఆఫ్ భక్తి. సో కనిష్ట అధికారులకు కూడా ఇది అన్నిటికంటే సునాయాసమైన మార్గం. ప్రతి ఒక్కరికి కూడా యాక్చువల్‌గా ఇది చాలా సునాయాసంగా భగవంతుడి దగ్గరికి చేరుకోవచ్చు. సో వాళ్ళు ఎప్పటి నుంచి ఉన్నారు అదంతా కూడా దాంట్లోని ఇదే లేదు, అవసరం లేదు. ప్రాపర్‌గా భక్తియుక్త సేవ అనేది చేసుకున్నారు అనంటే చాలా త్వరగా వారు ముందుకు అడ్వాన్స్ కావచ్చు. ఇప్పుడు చూడండి మీలో నుంచే ఎంతోమందున్నారు. ఎంత గొప్ప భక్తులైపోయారంటే మీకు అనిపిస్తూ ఉండొచ్చు క్లాసులు ఎంత కాలంగా చెప్తున్నారు, ఎంత కాలంగా గుడికొస్తున్నారు వాళ్ళు గ్రేట్ అనేసి. కానే కాదు. నిజం చెప్పాలంటే మీరందరూ చాలా గ్రేట్. ఎందుకనంటే మీలోంచి చాలామంది రీసెంట్‌గా తీసుకొనుండొచ్చు. 60 ఏళ్ళు, 70 ఏళ్ళు పైబడిన వాళ్ళు కూడా ఉండొచ్చు. కానీ మీరందరూ మొదలుపెట్టారు అనంటే అది కూడా జస్ట్ ఒకటో, రెండో క్లాసులు ఎక్కడో దగ్గర విని శ్రవణం ద్వారా. అంటే అది చాలా ఉత్తమమైనది. భగవంతుని గురించి విని వెంటనే మీరు మొదలుపెట్టారు. మీకు అనిపిస్తూ ఉండొచ్చు అయ్యో! ఇది నేను చిన్న వయసులోనే నేను మొదలుపెట్టుండుంటే ఇంకా బావుండేది ఈ జపం చేసేది అని. భగవంతుడు ఎప్పటినుంచి స్టార్ట్ చేసాం అనేది చూడరు. భక్తియుక్త సేవతో చేసామా లేదా అన్నదే చూస్తారు. కాబట్టి మీరందరూ కూడా ఎలిజిబుల్ భగవంతుడి దగ్గరికి చేరుకునేదానికి. ఆన్ కాంట్రరీ నేను ఎప్పటినుంచో చేస్తున్నా సరే కూడా ప్రాపర్‌గా భక్తియుక్త సేవ అనేది నేను ప్రాపర్‌గా చేయలేకపోతే ఉపయోగమే లేదు. కాబట్టి భగవంతుడికి కావాల్సింది భక్తియుక్త సేవలో ఉండడం అండ్ నిరహంకారంగా ఉండడం. అహంకార భావంతో ఉండకూడదు. భగవంతునికి దీన భావంతో ఉండేవాళ్ళంటే చాలా ఇష్టం. సో అందుకోసం భగవంతుని దీనబంధు అని అంటారు. టు అచీవ్ ది కాంటాక్ట్ ఆఫ్ ది సుప్రీం పర్సనాలిటీ ఆఫ్ గాడ్ శ్రీ కృష్ణ ఈజ్ ఎ గ్రేట్ సైన్స్ అండ్ ఇట్ ఈస్ ఓపెన్ ఫర్ ఆల్ లివింగ్ బీయింగ్స్ ఇంక్లూడింగ్ ది శూద్రాస్, వైశ్యాస్, విమెన్ అండ్ ఈవెన్ దోస్ లోవర్ దాన్ ది లో బోర్న్ శూద్రాస్. ఇక్కడ స్త్రీలు అనేసి ఎవరి గురించి చెప్పున్నారు అని అంటే ఎవరైతే భక్తిలోని లేరో వారిని స్త్రీలు అని అంటారు. So what to speak of the high class men like a qualified Brahmana and the great self-realized kings and other high-grade activities designated as sacrifice, charity, austerity, etc. are all corollary factors following the pure and scientific bhakti cult. So భక్తి యొక్క సేవతో పాటు వారు ఇవన్నీ చేసుకోగలిచారు అని అంటే ఇంకా ఉత్తమమైనది. The principles of knowledge and detachment are two important factors on the path of transcendental realization. సో జ్ఞానము మరియు వైరాగ్యము. సో ఈవెన్ అర్జునుడికి కూడా భగవంతుడు అదే చెప్తారు. సో ఈ రకంగా నేను ఏం చేసుకొని నేను ఈ దీన్ని నేను కట్ చేసుకోగలను, భగవంతునికి చేరుకోగలను అని అంటే వైరాగ్యం అనే దీంతోని గొడ్డలితోని మనం కట్ చేసుకుంటూ పైకెళ్ళాలని. ఊర్ధ్వమూల మధశాఖం అశ్వత్థం ప్రాహురవ్యూయం ఛందాంశి యస్య పర్ణాని యస్తం వేద స వేదవిత్. సో భగవంతుడే చెప్పారు వైరాగ్యం మరియు జ్ఞానం అనే గొడ్డలతోని మనం ఆ చెట్టును కొట్టేయచ్చు అని. సో ఆ రకంగా భగవంతుని ధామానికి మనం చేరుకోవచ్చు. ది హోల్ స్పిరిచువల్ ప్రాసెస్ లీడింగ్ టు పర్ఫెక్ట్ నాలెడ్జ్
of everything material and spiritual, and the results of such perfect knowledge are that one becomes detached from material affection and becomes attached to spiritual activities. సో యుక్త వైరాగ్యం ఫల్గు వైరాగ్యం అని. సో ఏదో మనం ఊరికనే ఇది నాకు వద్దు వద్దు అన్నట్టుగా కాదు. సో ఏదైతే మనకి భక్తికి మార్గంలోని, సో మనకి ఆల్మోస్ట్ మన లైఫ్లోని 50 ఇయర్స్ దాకా మనకి మన భార్య అంటే ఇంట్లో వాళ్ళ కోసం, పిల్లల కోసం, వాళ్ళ కోసం శ్రమించమన్నారు. దాని తర్వాత వచ్చేది మనకి నెక్స్ట్ మనం దీనికోసం ప్రిపేర్ అవ్వాలి, వానప్రస్థం కోసం అని. 75 ఏళ్ళు దాటిన తర్వాత దాంతో సన్యాసం కోసం అని. సో ఎందుకు ఆ వయసులో 75 ఏళ్లలో సన్యాసం ఎందుకు పెట్టారు అని అంటే, అప్పుడు కూడా ఇంకా మనం మెటీరియల్ అటాచ్మెంట్స్ అనేది పెట్టుకోకూడదు. దాని తర్వాత మనం చేయాల్సింది ఏంటి, స్పిరిచువల్ అటాచ్మెంట్ అనేది పెట్టుకోవాలి. సో ఇక్కడి నుంచి మెల్లిమెల్లిగా వైరాగ్యం అనేది తెచ్చుకోవాలి. లేదనంటే ఏమవుతుంది, నా ఇల్లు, నా మనుషులు, నా పిల్లలు, కానీ వాళ్ళు ఎవరైనా సేవ్ చేస్తారా? సో సంప్రాప్స్యే సన్నిహితే కాలే నహి నహి రక్షసి దుఃఖకరణే. ఎప్పుడైతే మృత్యు సమీపం వస్తుందో అప్పుడు ఇవేవి కూడా కాపాడవు. ఎవరైతే ఇది నా ఇల్లు, నా ఇల్లు, నా ఇల్లు అని అనుకుంటూ ఉండిపోతారో వాళ్ళు బల్లిలాగా అదే ఇంట్లోనే ఉంటారు. మనుషులైనా ఇల్లు విడిచిపెట్టి వెళ్తారు, కానీ బల్లులు, బొద్దింకలు అవంతా కూడా ఇల్లు విడిచిపెట్టి వెళ్ళవు. అదే ప్రాంగణంలోనే తిరుగుతూ ఉంటాయి. నా ఇల్లు, నా ఇల్లు అని అనుకుంటూ ఉండేవాళ్ళు ఆ రకంగా జన్మం తీసుకోవాల్సింది వస్తుంది. లేకపోతే చెట్టులాగా, ఒక మొక్కలాగా అదే ఇంట్లోనే జన్మ తీసుకుంటారు. వాళ్ళు ఎక్కడికి వెళ్ళలేరు, స్థావరంగా ఉండిపోతారు అక్కడే. నా పిల్లలు, నా పిల్లలు అని అనుకునే వాళ్ళు ఆ ఇంటి దగ్గరలోనే ఎక్కడో దగ్గర కుక్క పిల్లల్లాగా, ఇది ఆల్రెడీ ఒక స్టోరీ కూడా ఉన్నది, యాక్చువల్గా ఉండేటిది. ఒక భక్తుడు ఆయన తన పిల్లల మీద మమకారం పెట్టుకునేసి నా పిల్లలు, నా పిల్లలు అనుకుంటారు. సో అక్కడ ఒక కుక్కలాగా జన్మ తీసుకుంటారు, సో కుక్క పిల్లలాగా. సో ఆ ఇంట్లో వాళ్ళు ముద్దు చేస్తూ ఉంటారు, మాటి మాటికి ఆ కుక్క ఇంటికి వస్తూ ఉంటుంది. సో ఒకసారి మరి వాళ్ళ పిల్లలు ఏదో తప్పులు చేస్తున్నారు అనేసి అని వాళ్ళని ప్రొటెక్ట్ చేసేదాని కోసం వెళ్తే ఆ ఇంట్లో వాళ్ళే రాళ్ళు వేసి కొడతారు కుక్కని. సో ఆ రకంగా మనం అనవసరంగా నా పిల్లలు, నా వాళ్ళు అని అనుకొని ఒక సర్టెన్ వయసు దాకా అంతా చేయడం ఇంపార్టెంట్. అది అయిపోయిన తర్వాత ఇంకా మెల్లిమెల్లిగా డిటాచ్మెంట్ అనేది తెచ్చుకోవాలి. కష్టమే అది, అంత ఈజీ అయితే కాదు. కాకపోతే తెచ్చుకుంటే మెల్లిమెల్లిగా మనకే మంచిది. పరమ ఉద్దేశాన్ని తెలుసుకోవడం, భగవంతుని చేరుకునే దానికోసమని మెల్లిమెల్లిగా వైరాగ్య భావం అనేది తెచ్చుకోవాలి. లేకపోయిందా మనం దీన్ని మనం ఎప్పటికీ తెచ్చుకోలేము. So becoming detached from material things does not mean becoming inert altogether, as men with poor fund of knowledge think. సో వైరాగ్యం అని అంటే కంప్లీట్గా విషయ కోరికల నుంచి వాడు బయటకు వచ్చేయడం అనేది. అర్జునుడు చెప్పారు, సో నేను కర్మ సన్యాసం తీసుకునేస్తాను, అడవికి వెళ్ళిపోతాను అని. కానీ భగవంతుడు చెప్పారు, కర్మ సన్యాసం తీసుకోవడం అనేది అంత ఉత్తమమైనది కాదు నాయన. ఎందుకనంటే హార్డ్వేర్ మారచ్చు, మన ప్రాంగణం, మనం చుట్టుపక్కల ఉండే ఎన్విరాన్మెంట్ మారచ్చు, కానీ మనిషి మనసు మాత్రం అదే ఉంటుంది. కాబట్టి ఆ రకంగా మనం కపటాచారి అవ్వద్దు. బయట మాత్రమే మీరు ఇది రంగురంగుల కాషాయ వస్త్రాలు వేసుకొని లోపల మనసు మాత్రం ఆ రకంగానే ఉంటే ఏమీ చేయలేము. ఎందుకంటే మనిషి అనేవారు కర్మని చెయ్యకుండా ఒక క్షణం కూడా ఉండలేరు. వారి బాడీని మెయింటైన్ చేసుకోవాలంటే ఏదో ఒక కర్మని చేయాలి. కాబట్టి అది సరైన పద్ధతి కాదు. కర్మ సన్యాసం కాదు. ప్రతిదీ కూడా కర్మని భగవంతుని కోసమని అర్పిస్తున్నట్టుగా చేయండి. అది భక్తి. ఆ రకంగా చేసుకున్నారు అని అంటే వారి కర్మ కూడా అకర్మ అయిపోతుంది. ఏది చేసినా భగవంతుని కోసమనే చేయండి. ఉద్యోగం చేస్తున్నారు, భగవంతుని కోసం నేను చేస్తున్నాను, భగవంతుడి ఆజ్ఞలాగా నేను చేస్తున్నాను ఇది ఉద్యోగాన్ని. పిల్లలున్నారు, భగవంతుడు ఆజ్ఞలాగా నేను పిల్లల్ని పోషిస్తున్నాను. భగవంతుడు నా చేత ఎంత మేరాన చేయిస్తారో అంత మేరానే చేస్తాను నేను. ఆ రకంగా ఉన్నది అని అంటే వారికి అహంకార భావం రాదు. వారు భగవంతుని దిశానిర్దేశం ప్రకారం వెళ్తారు. నైష్కర్మ మీన్స్ నాట్ అండర్టేకింగ్ యాక్టివిటీస్ దట్ విల్ ప్రొడ్యూస్ గుడ్ ఆర్ బ్యాడ్ ఎఫెక్ట్స్. Negation does not mean negation of the positive.
సో కర్మని చేయకుండా పోవడం అనేది నైష్కర్మ అని అంటే వారు ఏది కూడా తీసుకోనట్టుగా దానికి వల్ల వచ్చే ఇది మంచి గాని చెడు గాని రెండింటిని వారికి సంబంధం లేకుండా చేయడం. నెగేషన్ ఆఫ్ ది నాన్ ఎసెన్షియల్ డస్ నాట్ మీన్ ది నెగేషన్ ఆఫ్ ది ఎసెన్షియల్. So similarly, detachment from the metal forms does not mean nullifying the positive form. సో వైరాగ్యము అని అంటే మంచిని కూడా విడిచిపెట్టుకోవడం అనేది కాదది. సో వారు దాని యొక్క చెడు ప్రభావాన్ని విడిచిపెట్టడం. ది భక్తి కల్ట్ ఈజ్ మైండ్ ఫర్ రియలైజేషన్ ఆఫ్ ది పాజిటివ్ ఫార్మ్. సో కొంతమంది అంటే దీంట్లోని నిర్విశేషవాదం వాటిలోని లేకపోయిందా వైరాగ్యంలోని అంటే కర్మ సన్యాసం ద్వారా భగవంతుని తెలుసుకోవాలనుకునేవారు వారు అన్ని కర్మలని విడిచిపెట్టేస్తారు. మంచి చెడు రెండు విడిచిపెట్టేస్తారు. ఆ రకంగా ఉండడం కరెక్ట్ కాదు. భక్తిలోనేం చేస్తాం, మనం దాన్నంతా కూడా భగవంతుని పట్ల మనం భక్తి రూపంలోని మార్చేస్తాం. భగవంతుని కోసం ప్రతి కర్మని చేసినట్టు అవుతుంది. కాబట్టి అది ప్రతిదానికి పాజిటివ్ ఎఫెక్టే ఉంటుంది. నెగెటివ్ ఎఫెక్ట్ ఉండదు. When the positive form is realized, the negative forms are automatically eliminated. సో ఎప్పుడైతే భక్తి మనం చేసినప్పుడు భగవంతుని కోసం అన్నీ చేస్తామో అప్పుడు పాజిటివ్ ఫామ్ అనేది మనకి ప్రాకట్యమవుతుంది. దాని యొక్క దుష్ప్రభావాలు అనేది నలిఫై అయిపోతాయి. Therefore, with the development of the bhakti cult, with the application of positive service to the positive form, one naturally becomes detached from inferior things and he becomes attached to superior things. Similarly, the bhakti cult, being the supermost occupation of the living beings, leads him out of material sense enjoyment. సో ఈ రకంగా భక్తియుక్త సేవ చేసుకున్నప్పుడు వారికి చెడు ప్రభావాలు అనేది తగ్గిపోతూ ఉంటాయి. చెడు ప్రభావాలు తగ్గిపోయినప్పుడు దానికి పాజిటివ్ ప్రభావం అనేది వస్తుంది. అండ్ వారికి ఏంటి అని అంటే మెల్లిమెల్లిగా వైరాగ్యం అనేది కూడా వస్తుంది. ఎందుకు వైరాగ్యం వస్తుంది? ఇప్పుడు ఒకవేళ పిల్లలకి ఎవరికైనా సరే కూడా సైకిల్ కావాలి అని అన్నప్పుడు ఆ సైకిల్ని విడిచిపెట్టేనానా ఇంకా అని చెప్పానంటే వాళ్ళు విడిచిపెట్టలేరు. కానీ అదే వాళ్ళకి దానికంటే పెద్దది ఒకవేళ బైక్ ఏదైనా వచ్చింది అని అంటే సో అప్పుడు వాళ్ళు సైకిల్ని ఆటోమేటికల్లీ విడిచిపెట్టేస్తారు. అదే రకంగా ప్రహ్లాద్ మహారాజ్కి ఏంటి భక్తి అనేది వచ్చింది కాబట్టి అనవసరమైన కోరికల పట్ల ఆయనకి ఆసక్తి లేకుండా పోయింది. కానీ అదే ఇతనికి ప్రహ్లాద్ మహారాజ్ వాళ్ళ తండ్రి గారికి హిరణ్యకశిపు ఆయనకి ఇంకా కూడా హయ్యర్ టేస్ట్ రాలేదు. పునః చర్వంతి చర్వితానానం. ఆయనకి ఇంకా కూడా ఆయన ఇంద్రియాల పట్ల భోగం అనే దాని మీదనే ఆయన ఉన్నారు. కాబట్టి ఆయన ఇక్కడే ఉండిపోయారు. So that is a sign of a pure devotee. He is not a fool, nor is he engaged in the inferior energies, nor does he have material values. He is not possibly by dry reasoning. This is not possible by dry reasoning. సో కేవలం తర్కం జ్ఞానం లేకుండా తర్కం చేయడం అనే దానివల్ల అయితే ఇది కాదు. అది ఇట్ యాక్చువల్లీ హ్యాపెన్స్ బై ది గ్రేస్ ఆఫ్ ఆల్మైటీ. సో అది కేవలం అంటే కేవలం భగవత్ అనుగ్రహం వల్ల మాత్రమే దొరుకుతుంది అది. సో భగవంతునికి ప్రార్థన చేసుకోవడం అది మన చేతిలో ఉంది. In conclusion, one who is a pure devotee has all good qualities, namely knowledge, detachment, etc. But one who has only knowledge or detachment is not necessarily well acquainted with the principle of the bhakti cult. Bhakti is the supermost occupation of the human being. సో జీవులకై ఎవరికైనా సరే కూడా భక్తి అనేది వచ్చింది అని అంటే మిగతా సద్గుణాలన్నీ కూడా వారికి ఆటోమేటిక్గా వచ్చేస్తుంది. సో అందుకోసమే భగవంతుడు కూడా ఏం చెప్పారు, ఒకవేళ ఎవరికైనా సరే ఇక్కడ భక్తి ఉన్నది కానీ వారు దురాచారులు. కానీ వారు ఎటువంటి దురాచారులు అన్నారు? సుదురాచారం అని అన్నారు. అపిచేత్ సుదురాచారో భజతామాం అనన్య భాగ్ సాధురేవహి మంతవ్య సమ్యక్ వ్యవస్థితో హి సహా. సో కానీ వారు భక్తి దీంట్లో ఉన్నారు అంటే మార్గంలో ఉన్నారు అని అంటే వారికి స్వతహాగానే వారికి అన్నీ కూడా వస్తుంది. సో దాన్ని ప్రభుపాదులు వారు చెప్తారు, ఫ్యాన్ మనం స్విచ్ ఆఫ్ చేయంగానే వెంటనే ఫ్యాన్ ఒకేసారితో ఆగిపోదు. మెల్లిమెల్లిగా తిరుగుతూ ఉంటుంది, తిరిగి తిరిగి కొద్దిసేపు తర్వాత ఆగిపోతుంది. అలాగే భక్తియుక్త సేవ అనేది ఎవరైతే మొదలు పెట్టారో వారిలోని కొన్ని అవగుణాలు అనేది ఉండొచ్చు. కానీ వారు ఏంటి అని అంటే మెల్లిమెల్లిగా ఓవర్ ఎ పీరియడ్ ఆఫ్ టైం ఆ పవర్ సప్లై కట్ అయిపోయింది వారికి. సో ఫ్యాన్కి ఆ పవర్ సప్లై కట్ అయిపోయింది కాబట్టి అది ఇంకా తిరుగుతూనే ఉన్నట్టుగా అనిపించవచ్చు, కానీ అది ఆగిపోతుంది.
కానీ పవర్ సప్లై ఉన్నది అని అంటే మాత్రం తిరుగుతూనే ఉంటుంది కంటిన్యూస్గా, పెర్పెచువల్గా, ఆగదు అది. కానీ ఎప్పుడైతే భక్తిలోకి వచ్చేసామో వారికి ఏంటి అని అంటే అవగుణాలు అనేది వారిలోని మెల్లిమెల్లిగా తొలగిపోతూ ఉంటుంది. కానీ భగవంతుడు వచ్చారు కాబట్టి వారి హృదయంలోని ఆ చెడు పవర్ది సోర్స్ కట్ అయిపోయినట్టుగా, కాబట్టి మెల్లిమెల్లిగా దాగుతుంది. కొద్దిగా ఓపిక కావాలి. సో కాబట్టి ఈ రకంగా భక్తియుక్త సేవ చేసుకునే వాళ్ళకి వారికి ఎప్పటికీ కూడా నాశనం అనేదే లేదు. అందుకోసమే భగవంతుడు భగవద్గీతలో కూడా చెప్పారు, క్షిప్రం భవంతి ధర్మాత్మ శాశ్వత శాంతిని గచ్చతి కౌంతేయ ప్రతిజానిహి నమే భక్త ప్రణశ్యతి. అక్కడ ఇది మిగతా ధ్యానయోగం చేసే వాళ్ళ గురించి, జ్ఞానయోగం చేసే వాళ్ళ గురించి భగవంతుడు చెప్పలేదు. నమే జ్ఞానయోగి ప్రణశ్యతి అని చెప్పని, నమే కర్మయోగి ప్రణశ్యతి అని కానీ ఆ రకంగా చెప్పలేదు. నమే భక్త ప్రణశ్యతి అని అన్నారు. భక్తుడికి మాత్రం నాశనం అనేది రాదు. ఎందుకు? భక్తుడికి అన్ని అవగుణాలు కూడా ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం తొలగిపోతాయి. అండ్ వారిలోని భక్తి అనేది, ప్యూర్ డివోషనల్ సర్వీస్ అనేది భగవంతుడు హృదయంలోని ఉంటూ, సర్వస్య చాహం హృదయ సన్నివిష్టం. సో హృదయంలోనుంటూ వారికి భగవంతుడు అన్ని ఉత్తమమైన లక్షణాలన్నింటినీ కూడా ఇప్పిస్తారు. సో వారు ఏది చేసినా భగవంతుని సంతృప్తి కొరకు చేస్తారు కాబట్టి వారికి నాశనం అనేదే అవ్వదు అని అన్నారు. ఇక్కడితో మనం విరామం తీసుకుందాము. ఇది రేపు చూద్దాం. వంశాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. अनंत कोटि वैष्णव वृंद की जय हो। नमः श्री हरिदास ठाकुर की जय हो। ग्रंथराज श्रीमद् भागवतम की जय हो। जय हरे कृष्ण प्रभु जी, दंड प्रणाम, धन्यवाद प्रभु। ధన్యవాదాలు. ధన్యవాదాలు.